저 두 분의 미소 좀 보세요. 둘 다 예뻐. 아, 어머. 딸 아들? 네, 딸 아들. 아유, 이뻐라. 우리랑 똑같네. 아기 소리 나지? 왜 이렇게 빨리 깼어. 당구 칠 때랑은 다르게 애교가 있으시네. 이 옷 갈아입자. 건강하다. 둘째가 너무 예뻐서. 둘째가? 첫째 때랑 또 다르지 않아요? 미안해요, 정말. 그치, 차이가 날 정도로. 약간 여유가 있다는 얘기지. 하나를 키워봤기 때문에. 입은 봐도 예뻐. 아빠는 어디 계시지? 그러게. 아직도? 응? 너 혼자 있어야겠다. 잠깐만 있어. 애가 순한가 봐요. 안 그래요? 순하지는 않아? 그렇지는 않고요. 어머, 혼자 뒤집네? 엄마야. 완벽하게 자고 있네요. 아니요. 이런 여자. 아침잠이 많아서 맨날 저렇게 깨워야 돼. 큰일 나고, 큰일 나고. 애들이 음악 들으면서 일어난다? 그래요? 감기가 왔구나. 되게 불쌍해. 정신 차리라고. 엄마 껌딱지구나. 완전히 껌딱지. 이렇게 있는 것만 봐도 안 와요? 너무 힘들어.